วัสดีครับ วันนี้อยู่กับเซิร์ฟเวอร์ 620 กับสายฟรีของเรา ในนี่เสร็จละ ยังไง โบนัสเติมเงินเพียบ ปึ๊บเข้าไป แทงท็อปมาสเตอร์ สายฟรีของเรา กับอันดับที่ 54 พลัง 42 ล้าน โอ้ 42 ล้าน 44 ล้าน ทีมเป็นจั่งใดวะ 42 ล้าน 42 ล้าน ไม่ใช่ ตรงนี้ต่อสู้ 44 ล้านเนาะ 44 ล้าน เพิ่มเข้ามา 8,000 แล้วก็จงเห็นเต็มๆ ตาซะ ฟุบชู 45 ล้าน 3 แสน กับอันดับที่ฟับ 50 ใกล้แล้ว ผ่านมา 45 เปอร์เซ็นต์แล้ว ของสายฟรีพลัง 100 ล้านของเรา กับรูนที่เพิ่มพลังให้เราอันมหาศาลนั้นก็คือ นี่ เห็นบ่นี่ เห็นยังบ่นี่ เวล 4 ปึ๊บ บ่มีวะ เบิดแล้ว เวล 4 แล้วก็ตัวนี้ก็เวล 4 ทั้งคู่ 25 เปอร์เซ็นต์ 25 เปอร์เซ็นต์ นั่นล่ะ ที่เพิ่นเฮ็ดพลังให้เฮาขึ้น อัน เขาเจ้าเก็บไปมาปลดอันนี้ ปลดเกราะเนาะ ปลดเกราะ ปลดสนามแรงบิด แต่ข้อยบ่มี ตอนนี้ของดอง บ่แม่นอยู่นี่เว้ย โบนัส ชึบ อันนี้ สมาคม ก็เฮาก็สิเก็บมาเฮ็ดอันนี้ เกราะอมตะ 180 อันนี้แพงพุ้นเว้ย 240 พุ้น เก็บอีก 3 ปีค่อยสิได้ ต่อไปเฮาสิเก็บสะสมเป็นเกราะอมตะ แล้วก็ตัวละครของเรา ก็จะเป็นประมาณนี้เนาะ อันนี้คือครบคอฟึบ ตัวต่อไปที่เราจะเอาก็คือพิก๊อต พิก๊อต UR แล้วก็เป็นกาโร่ ซึ่งกาโร่เราจะเอามาแก้ทุกตัว กาโร่เรามีหินปลุกตื่น แล้วก็มีตัวนี้ขาดแค่ร่างแรกตอนนี้ ขาดแค่ร่างแรก แฟตนี่เฮาบ่เฮ็ดละ ตอนแรกเฮาสิจัดแฟตพาร์ท 2 หมดเลยเฮา ถ้ามันได้แฟตมาอีกลูกหนึ่งนี่ แฟตพาร์ท 2 เฮาก็สิมาเอากัน แล้วก็ทีมเฮาก็สิเป็นพิก๊อตเนาะ พิก๊อต เฮามีบ่วะ ไอดีนี่ พิก๊อต บ่น่ามีวะ บ่มีพิก๊อตวะ ไอดีนี่ เป็นไปได้วะ บ่ออก พิก๊อตบ่ออก พิก๊อตของเราไม่มี เฮาสิเอาพิก๊อต สมมุติว่า ในว่าทัดเนาะ ทัดเป็นพิก๊อต ปึ๊บ แล้วก็ตัวต่อไปเราก็จะเป็นกาโร่ กาโร่ แต่ว่าเฮาก็อยากได้ใต้ดินอยู่เด้ ตอนนี้เฮาขาดอยู่สายพลังกับไอ้อันนั้น สายพลังกับไอ้อิหยังก็วะ ถ้าจัดทีมก็สิเป็นประมาณนี้เนาะ เฮาก็ขาดสายอาวุธ ซึ่งสายอาวุธเฮาสิบ่เอาตัวบัฟสปีด คันเฮาเป็นสายอาวุธปุ๊บ เฮาก็สิเอา อนาคตเฮาก็อาจสิเอาไอ้อีโฟออก เพราะว่าเฮาสิเอากาโร่เนาะ กาโร่มาแทนนี่ กาโร่ก็สิยืนนี่ แล้วก็นี่ก็มอบโล่ให้ ตัวนี้ก็สิเป็นตัวบัฟสปีด ซึ่งเฮาต้อง แต่ว่าเฮาก็ไปเน้นทีม ผ่านด่านก็ได้เด้ ทีมผ่านด่านก็อาจสิดีกว่า พวกผ่านหอคอยจั่งซั้น ด่านพลังจั่งซี้นะ เฮาบ่ต้องไปตบไปตีกับชาวบ้านดอก เฮาเน้นตัวที่แบบว่าประโยชน์หลายๆ PVP ก็ได้ PVE ก็ได้จั่งซี้นะ โอ้ ดาเมจเดียว ข้อยก็สิเอากาโร่ แต่ตอนนี้คือขาดดาเมจเดียวที่แฮงๆ ก็สิเอาด้วงกัด คันสิเอาด้วงพิกอตก็สิบ่ได้ มันสิกระเทินหั้นนะ คันสิเอาด้วงเอากาโร่ก็ดีกว่าอีก เอามาตีหมู่ มาสะท้อนดาเมจก็สิดีกว่าอีก อนาคตเนาะ ก็สิขาดสายพลัง เฮาก็สิมาจะเป็นจั่งซี้ กาโร่ก็สิยืนกลาง ทะเลลึก พิกอตก็สิยืนนี่ พิกอตมาแทนโจเซ่ แล้วก็อีกตัวหนึ่งที่สิได้ออกในอนาคตก็คือจีโฟร์ ได้ออกแน่นอน จีโฟร์ข้อย จีโฟร์ แล้วก็อันนี้ต่อไปก็สิเป็นโกเคสึ ถ้าโกเคสึก็เอาไว้ก็ดีเด้ โกเคสึ เพราะว่าอนาคตมันก็สิบ่มีตัวมาแก้มันละ ตัวนี้ผ่านไป ตอนนี้ที่ตัวแก้มันหนักๆ ก็คืออัศวิน อัศวินยุงเนาะ ตอนนี้ที่ว่าแก้โกเคสึหนักๆ ลบโลกอมตะแบบพิเศษ เป็นประมาณนี้ของเฮา ก็บ่ปานใด มาเบิ่ง พามาเบิ่งไอ้กลยุทธ์ กลยุทธ์นี่ขาดอีกอันหนึ่ง ขาด แลกเลยบ่วะ 120 150 โอ้ อันนี้ 1,100 ว่ะ แลกเบิ่งกันนะ 1,100 พลังมันสิขึ้นเท่าใด จงมาปีศาจของข้า โอ้ มีแต่อันดีๆ ว่ะ ต่อสู้ก็ได้ ต่อสู้ ต่อสู้ ต่อสู้มันหลาย ฟึบเข้าไป แผนที่ปุ๊บ ขึ้นมา 90,000 โอเคอยู่ ก็โอเคอยู่แหละ 90,000 กลยุทธ์เนาะ กลยุทธ์ กลยุทธ์เฮาก็ยังเกลืออยู่ อันนี้ก็ขาดอีกอันหนึ่ง หนึ่ง สอง สาม สี่ ห้า สอง สี่ ห้า ขาดอีกอันหนึ่ง เฮาก็สิได้มาเพิ่มเป็น เพิ่มอันนี้นะ เพิ่มหยังก็ว่า ปึ๊บ ตอนนี้เฮาก็ยังมีแค่อันซื่อๆ ยังขาดหลายอยู่กลยุทธ์ สุ่มเล่นก่อนนะจักใบ 10 ใบ ฟึบ สีทอง ฟึบ ปีศาจ ปีศาจสีทอง อันหนึ่งอีก โอ้ย มันก็ซ้ำกันแล้วเนาะ ฟึบ แทนที่ ชุเข้าไป ปีศาจ ชุเข้าไป มีอีกบ่ ตัวแล่น บ่มี โอ้ยเนาะ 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 ฟึบเข้าไป ฟึบเข้าไป 2,400 ปีศาจ ฟึบเข้าไป เสย หมดแล้ว บ่ได้หยัง ส่วนอีกอันหนึ่ง ฟึบเข้าไป จบเกม บ่ได้หยัง ถ้าเป็นฮีโร่ มันก็สิซ้ำหลาย มันก็ซ้ำง่ายคือว่าหั้นล่ะเนาะ มันก็เบิดแล้ว หม่องดันพลังไป พามาเบิ่งของ พาเบิ่งของราชาทะเลลึกตัวแบกของเราในตอนนี้ ก็ขึ้นเป็นกรอบการ์ดบัฟสีแดงเรียบร้อย สามดาวม่วง หนึ่งดาวเหลือง สามดาวม่วงไหม หนึ่งดาวม่วงเนาะ หลอมบัฟ ชุบชีพ 5 บาท การ์ดบัฟมันก็โอเคอยู่ การ์ดบัฟ แล้วก็อันนี้ก็เพิ่งเฮ็ดเป็น อีบวก ฟึบ ไอ้ เฮ็ดได้เพิ่ง เก็บเศษได้เพิ่งมื้อนี้ สวินจักรกล ถ้าใครให้ข้อยปลดอันนี้ซะเนาะ บ่ได้เบิ่งเทื่อทีแรกตอนแรก ฟึบเข้าไป จักรกลด้วยกันนะ สามดาว สามดาว ตอนนี้ก็เด้อ สิเป็นประมาณนี้ ทีมข้อย ตอนนี้ตบตีผู้ใดได้แหน่ก็บ่ได้แล้ว เพราะว่าทุกคนเขาก็มีอัศวินจักรกลกันหมดแล้ว พามาเบิ่ง โอ้โห 43 เบิ่งเขา โตเขาเจ้า UR หนึ่ง สอง สาม สี่ ห้า หก หกโต ของข้อย สี่ สุ่มสาม แจกหนึ่ง C4 เขา ตัวที่เขาบ่ใส่แล้ว แต่ข้อยก็อยู่ในทีมอยู่ บ่ไหวดอกทีมนี่ พลังก็ต่างกันแหละ สายเติมกับสายฟรีของเรา ฟูบุกิก็ระเบิดแฮงเด้ ฟูบุกิก็เด้ ระเบิดตุ้มตุ้มตุ้ม โอ้ แฝดอัศวิน ตอนนี้ก็คือแพ้อัศวินแบบว่าระเนระนาดเนาะ มา เบิ่งดูล่ะ อัศวิน โอเค 30 ล้านกับ 40 ล้าน นะ โอ้ เขาเร็วกว่าอีก มีคิงพร้อม ไล่ปาดรัวๆ โชว์ ห่างกัน 10 ล้าน โซนิกฝังสีเงา โชว์เข้าไป ระเบิดตุ้ม ยังเลย คิงเอนจิน ตึกตัก ตึกตัก ตึกตักเข้าไป นะ สะสมพลังจู่โจม ฮึบ ตุ้มเข้าไป 99 ล้าน ปาดขึ้นมา ฟึบฟึบ โชว์เข้าไป เบาขนาด โซนิกฝังสีเงาไล่โจมตีขึ้นมา โชว์เข้าไป โอ้ เฮาบ่ได้ใส่ไล่โจมตีเนาะ โอ้ย ก็แพ้เท่านั้นแหล้ว เฮาใส่โจมตีให้ปีศาจ ฮึบ อีกหนึ่งที ฮึบ เฮ้ย ตุ้มเข้าไป 171 ล้าน โชว์เข้าไป โฮโลแกรมสไตร์ โชว์ ตุ้ม คิงมันต้องมีอาวุธแหม เข้าไปตะเล่น ฮึบ เลเซอร์คลั่ง ฟึบ โชว์เข้าไป ระเบิดเพี้ย เอาละบัดนี้ มา บาดนี้ ราชาทะเลของข้าออกโรง ฟึบเข้าไป ฮึบ ตุ้ม 122 ล้าน แม่นบ่ล่ะ ติดโล่ โล่อย่างเดียวคือติดโล่นะ โชว์เข้าไป ติดโล่สามโล่สี่นะ ฟึบ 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 G4 ระเบิดเข้าไป ฟึบเข้าไป G4 ลบโล่อมตะ แต่จานั้น อันนี้เป็นข้อกิเลส แต่ของข้อยมันเป็นแบบพิเศษ โล่ของไอ้นั่น ตัวที่ลบได้ก็คืออัศวินจักรกล ตอนนี้ ทีมเขาเจ้า ปาดทางย่ำใดพุ้นละ ตายแล้ว ของเขาเหยาะแล้ว เอาละ คิงเอนจิน เพิ่มเลือดขาวมา ฟึบ สอง โอ้ หลุดทะลวง มา อัศวิน โจมตีเหนือเมฆ โจมตีเหนือเมฆท่าน โอ้ ไปเลย ลบโล่อมตะ เลเซอร์คลั่ง โชว์เข้าไป ตุ้มเข้าไป เทิร์นที่สอง คิงเอนจิน ตึกตัก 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 ที่เองไม่ว่าที่ข้าเองอย่าโวย ฮึบ มัด สะสมพลังจู่โจม ฮึบ ตุ้ม 6 ล้าน บ่ หรือ 6 แสน 6 ล้านแหละ 6 ล้านหนึ่ง โชว์เข้าไป 14 ล้าน ของออกนอกทะเลลึก ไอ้ก็ไอ้ G4 ข่อย โอ้ เด็กก็สิไปหวานแล้ว ฮึบ สะสมพลังจู่โจม โชว์เข้าไป ตุ้มเข้าไป กองออกนอก เอาละบาดนี่ ทีมเขา ฟึบเข้าไป โอเค ซื้อข่อยสายเลือด HP โชว์เข้าไป บ่มีผลหยัง สะสมพลังจู่โจม ฟึบเข้าไป ฮึบ ตุ้มเข้าไป 650 ล้าน กองอวกยวก กองอวกยวกว่าเจ้า ฟึบ ตุ้มเข้าไป ไหวบ่เนาะ โชว์ เอาโจมตีขึ้นมาอีก ฟึบ โชว์เข้าไป เริ่มบ่เข้าแล้ว ฮึบ โจมตี ขีดจำกัด เอาละบัดนี้ เลเซอร์คลั่ง เลเซอร์คลั่งบ่มีโล่แล้ว โล่ลบหนึ่ง โล่คูณศูนย์ ไล่โจมตีอีกเทื่อนึง ไล่โจมตีที่ดีที่สุดก็คือทะเลลึก ฟึบ โชว์ไป บ่แฮงดอก เพราะว่าทะเลลึกข่อยน่าจะแฮง พลังหลายกว่า ฮึบ ชึบ ตูมเข้าไป 240 ล้าน โอ้โห คูณเจ็ด ตายเกิดอีกเจ็ดเทื่อ เอาละบาดนี้ สะสม โชว์เข้าไป ตีกระดูกหัก โชว์เข้าไป ตีต้านทาน ระเบิดเพี้ย บ่เป็นหยัง โชว์เข้าไป นี่ละ ที่แท้ก็ย้อนอัศวินนี่ละ ข้อยว่า ไป อัศวินจากไอ้ทะเลลึกลูกพ่อ ฮึบ ตูมเข้าไป เรียบร้อย ตายกององค์ยอก มา เกิดมาอีก ปาด โชว์เข้าไป บ่เป็นหยัง ฮึบ ฮึบ โอ้โห ติดต้านทาน ชุเข้าไป มาแล้ว ปึ๊บ ฟึบเข้าไป มา นี่แหละ ตัวความหวังข้อยแล้วนี่ ทะเลลึกนี่แหละ ฮึบ โชะ ตูมเข้าไป 6 ล้าน 3 มา ไป เกิดขึ้นมาอีกห้าเทื่อ โอ้โห คิดไว้ละ มา ติดคริ โชะ โอ้โห จักโดนบ่โดน ตูมเข้าไป บ่ติดกระดูกหางว่ะ โชะ โชะเข้าไป ตูม เสย นี่แหละที่เข้ามา คำว่าเสย โชะ สะสมพลังจู่โจม ปุ๊บ ฮึบ ตูมเข้าไป 13 ล้าน เหลือน้อยอีก เหลืออีกสี่เทื่อ โอ้โห เอา อยู่นี่ละ ย้านแม่นเปิดเทิร์นซื่อๆ อยู่ ย้านมันเปิดเทิร์นซื่อๆ อยู่นี่ ฮึบ อุ้ย เฮ้ย ระเบิด เพี้ย ตาย เกิดอีกแล้ว เอา สวย โชะไป โอ้โห หลบโล่ เคลื่อนที่ยามใดก็หลบโล่ยามนั้น โอเค ซื่อข้อย เอาละ สิแพ้ก็แพ้ย้อนตายเกิดนี่ละ โชะเข้าไป ฮึบ ตูมเข้าไป คันมีนั่นก็สิตายเร็วอยู่ คันมีไล่โจมตีที่ข้อยเอาออกนะ บ่เป็นหยัง พลังเรามันต่างกันไอ้หนุ่ม โชะเข้าไป มา ปึ๊บ หมัดเขวี้ยงควาย โชะเข้าไป ฮึบ ตูม 5 ล้าน เสยบ่ ไล่โจมตีอีก ปึ๊บ ปึ๊บ โชะเข้าไป บ่เป็นหยัง ฟึบ ฟึบ เข้าไปอีก โชะ เสย มา ไอ้หนุ่ม เทิร์นที่ 9 ฮึบ โชะเข้าไป ตูมเข้าไป กองวกยวก ตายอีกเทื่อนึง เอาละ นี่ละ รอบนี้ละ เทิร์นที่ 10 นี่ละ เทิร์นที่ 9 มาแล้ว ฝนก็ตกพร้อม โชะเข้าไป เทิร์นที่ 10 มา บาด หมัดเขวี้ยงควาย ฟึบ ฮึบ ตูม หลบหลีกบ่ เรียบร้อย ชนะ โอเคครับ คลิปนี้ก็พอแค่นี้สำหรับสายฟรีเซิร์ฟเวอร์ 620 ของเรา ตอนนี้ก็ตัวปัญหาคืออัศวินจักรกลตัวเดียว ที่เหลือก็ไหวชิวไปแล้วครับ